އައްސަލާމު ޢަލައިކުމް. އާދެ، ރެޑް ބޯލް ބީޗް ވޮލީބޯލް ޓޯނަމަންޓް ޔެސް ޓީވީ މެދުވެރިކޮށް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެން ހަމަ މި ބައްދަލުކޮށްލީ ބީޗް ވޮލީ މުބާރާތުގެ އަންހެން ބައިގެ ފައިނަލް ބެލުންތެރިންނަށް ގެނެސްދިނުމުގެ އުއްމީދު. އަޅުގަނޑާއެކު މެޗުގެ އެކި އެކި ކަންކަމަށް ވާހަކަ ދައްކަވަން ހަމަ ނާނު ކޯޗް އަޅުމެންނާ އެއްކޮށް ބައިވެރިވެގެން ދާނެ. ނާނު، މީ ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްބާ މީ ރެޑް ބޯލުން މި ބީޗް ވޮލީ މުބާރާތް ސްޕޮންސަރކޮށްގެން ކުރިއަށް ގެންދިއުން؟ ދެން އަޅުގަނޑު ބީޗް ވޮލީއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް މީ. ކޮންމެ ގޮތެއްވެ ރެޑް ބުލްއަކީ ހަމަ މުޅި ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ބްރޭންޑެއް. ހާއްސަކޮށް ހަމަ ރެޑް ބުލްއުން މި މުބާރާތް އަޅުގަނޑުމެންނާ އެއްކޮށް ކުރިއަށް ގެންދަން މި ވާ އެހީތެރިކަމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ވޮލީ އާއިލާ ހާއްސަކޮށް ހަމަ ޝުކުރުވެރިކަމާ އެއްކޮށް ބަލައިގަންނާނެ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އަދި ކުޅޭ ދެ ޕެއާ ބަލާލާއިރުގަ އަޅުމެންނަށް މި ފެނިގެން މިދަނީ އަންހެން ބައިގެ ދެ ޕެއާއެއް. އަދި އެއް ޕެއާގަ މި ބައްދަލުކޮށް ޝާނީ އަޙްމަދު ނިޒާމާ އައިމިނަތު ނުދޭނާ. ދެވަނަ ޕެއާގަ އައިޝަތު ނާޒިމާ ފާތިމަތު ޝަހުމާޔާ. ވަރަށް ތަފާތު ދެ ޕެއާ އެހެންނޫންތޯ؟ ނާޒިމާގެ ޕެއާއަކީ ވަރަށް ތަޖުރިބާކާރު ޕެއާއެއް. ކޮންމެ ގޮތެއްވެ ރާއްޖޭގެ ނެޝަނަލް ލެވެލްގެ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެފަ ތިބި ދެ ކުޅުންތެރިން، ވަރަށް ޖޫނިއާ ދެ ކުޅުންތެރިން އިދިކޮޅަށް މި ކުޅެނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ 19 އަހަރުން ދަށުގެ ދެ ކުޅުންތެރިން މިހާރު ކުޅެން މިދަނީ. އަދި ބާ އަތޮޅު ގޮއިދޫއަށް ނިސްބަތްވާ ދެ ކުޅުންތެރިން މި ދެ ކުޅުންތެރިންނަކީ. ބީޗް ސެމީއަކުން ލީޑް ކުރަމުން މިދަނީ ނާޒިމާމެންގެ ޕެއާ މިވަގުތު. އަދި އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ތަޖުރިބާ ގޮތުން ބަލާއިރު ހަމަ ވަރަށް ތަފާތު ދެ ކުދިން ނާޒިމާމެންގެ ޕެއާއާ އިދިކޮޅަށް މި ކުޅެނީ. ޝޯބު ކޯޗު ފާހަގަކުރެއްވި ފަދައިން ހަމަ ވަރަށް އުމުރުން ޅަ އަދި މިކަހަލަ ބޮޑު މުބާރާތެއްގަ ވާދަކޮށްފަ، މިގޮތަށް މި ލެވެލްގަ ވާދަކޮށްފަ ނުވާ ދެ ކުޅުންތެރިން މި މުބާރާތުގެ ފައިނަލް މެޗުގަ މި ވާދަކުރަނީ. މިވެސް އަޅުގަނޑު ފާހަގަކުރާ ގޮތުގަ ވޮލީއަށް ލިބޭ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިހާ ޅަ ދެ ކުޅުންތެރިން އަޅުމެން ތެރޭގަ އެންމެ ސީނިއާ ކުޅުންތެރިޔާ ނާޒިމާ އަދި ޝަހޫއަކީ ވެސް ހަމަ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެފަވާ ކުޅުންތެރިއެއް. މި ދެ ކުޅުންތެރިންނާ އިދިކޮޅަށް މި ކުޅެމުން މިދާ މަންޒަރު އަޅުގަނޑުމެން މި ބަލާލަނީ ހަމަ ވަރަށް އުފަލާ އެއްކޮށް ވަރަށް ޖޫނިއާ ދެ ކުޅުންތެރިން. އަދި ހަމަ ވަރަށް ބޮޑަށް ހަމަ ނާނު ކޯޗު ފާހަގަކުރިހެން ހަމަ ރާއްޖޭގެ ވޮލީއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް މި ހަގީގަތުގަ މިހާ ޒުވާން ދެ ކުޅުންތެރިޔަކު ރާއްޖޭގެ ބީޗް ކޯޓުން އަދި ފައިނަލް މެޗެއްގަ އަޅުމެންނަށް ފެނިގެން ދިއުން މި. ދެން މީގަ ބެލުންތެރިންނަށް ފަހަރެއްގަ މި ސުވާލެއް އުފެދިދާނެ ކޮބާތޯއޭ އަޅުގަނޑުމެންގެ މި ގައުމީ ޓީމަށް ނިސްބަތްވާ ކުޅުންތެރިން މިވަރުގެ ބޮޑު މުބާރާތެއްގަ ފައިނަލް މެޗާ ހަމަޔަށް އައިރު ގަވާއިދު އޮތް ގޮތުން މި މުބާރާތުގަ ގައުމީ ޓީމުގެ ނެޝަނަލް ސްކޮޑުގަވާ އެއްވެސް ކުޅުންތެރިޔަކަށް އަންހެން ވެސް އަދި ފިރިހެން ވެސް ނުކުޅެވޭ. އެހެންވީމަ، އެހެންކަމަށް އެއްކޮށް މި ގައުމީ ޓީމަށް ނިސްބަތްވާ އެއްވެސް ކުޅުންތެރިއެއް މި މުބާރާތުގަ ނުފެންނަނީ. އަދި ނާނު ކޯޗު މީ ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްބާ މިވަގުތު ހަމަ ގައުމީ ޓީމްގަ ތިބި ކުޅުންތެރިން ނުލާ ރާއްޖޭގަ މިވަރުގެ ބޮޑު މުބާރާތެއް މި ކުރިއަށް ގެންދިއުން މި؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ މިވެސް ހަމަ ރަނގަޅު ކަމެއްހެން. އެއީ ކޮންމެ ގޮތެއްވެސް މިވަގުތު އަޅުމެން އަންހެން ޓީމުވެސް ފިރިހެން ޓީމުވެސް މިއޮތީ ހަމަ ބޮޑު ދެ މުބާރާތަށް ތައްޔާރުވާން. ފިރިހެން ޓީމު ވީ ރާއްޖޭން ބޭރުގަ، އަންހެން ޓީމުވެސް ހަމަ ބޮޑު މުބާރާތަކަށް ތައްޔާރުވަމުން މި ދަނީ. މި ދަނޑިވަޅުގަ އިތުރު އަނެއްކާވެސް ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް އުފެއްދާނީ، ފެންނާނީ މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ގަވާއިދު އެކުލަވާލައިގެން މިކަހަލަ މުބާރާތެއް ކުރިއަށް ގެންގޮސްގެން. އަދި މިހާރު ސްކޯއަކީ ނާޒިމާޔާ ޝަހޫގެ ޕެއާ 8، އިދިކޮޅުން މި ކުޅޭ ދެ ކުޅުންތެރިންނަށް 2. އަދި ބެލުންތެރިންގެ މައުލޫމާތު ދަންނަވާލަން ސްކޯ އަރުވާފަ އިންއިރުގަ އަދި އެސްއޭ އަދި އޭއާރް މި ޓީމް މިދަނީ ޝާނިޔާ އަޙްމަދު ނިޒާމް އަދި އާމިނަތު ރުދޭނާ، އޭއެން އަދި އެފްއެސް މި އަދި ނާޒިމާ އަދި ޝަހުމާގެ ޕެއާ. އަދި ވަރަށް ފޯރި ގަދަކޮށް ހަމަ މިދަނީ ހަމަ މިހާރު ހަމަ ލީޑް ކުރަން މިދަނީ ނާޒިމާމެންގެ ޕެއާގެ ޓީމް. ރަން ކޯޗް، ކުޅުމަށް ބަލާއިރުގަ ދެ ޓީމްގެ ފަރާތުން ކިހާ ވަރެއްގެ ތަފާތެއް އެބަ ފެނިގެން ދޭތޯ އެބަ؟ އަނެއް މެޗުގެ ފުރަތަމަ ސެޓު ފެށުނުތަނާ ހަމަ ނާޒިމާމެންގެ ތަޖުރިބާގެ ތަންކޮޅު ފެނުނު ނަމަވެސް، މިހާރު އަނެއް ދެ ކުޅުންތެރިން ކޮންމެ ގޮތެއްވެސް އެ ކުޅުންތެރިން އެހާ ޅަ ދެ ކުޅުންތެރިން ވަރަށް އަނެއް ތަޖުރިބާކާރު ދެ ކުޅުންތެރިންނާ އިދިކޮޅަށް އަރައިގެން ފެއްޓިއިރު، ދަންނަވާނީ ކުޑަ ފިނިކަމަކާ އެއްކޮށްނޭ ފެށީ. ނަމަވެސް މިހާރު ނާޒިމާމެންނަށް ވެސް ވަރަށް އުނދަގޫވެގެން ދާތަން މި ފެންނަނީ. މިހާރު 1 ޕޮއިންޓަށް ކައިރިކުރި ވަރަށް ބޮޑު ލީޑެއްގަ ނާޒިމާމެންގެ ޕެއާ ކުޅެމުން ދަނިކޮށް، ހަމަ މިހާރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެކޭ މި ފެނިގެން ދަނީ މި ޒުވާން ދެ ކުޅުންތެރިންގެ ފަރާތުން. ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ހަމަ ކުޅުމެއް ހަމަ ދެ ޓީމް ފަރާތުން ފެނިގެން އެބަދޭ. ހާއްސަކޮށް ހަމަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން އެބަޖެހޭ ހަމަ ޅަ ޓީމެއް އަޅުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ ނާޒިމާމެން ޓީމާ އެއްކޮށް ހަމަ މަސައްކަތް ކުރަމުން ހަމަ އެބަދޭ. އަދި މިހާރު ސްކޯއަކީ ނާޒިމާމެން ޓީމް 10، އަދި ޝާނިޔާމެން ޓީމް 7. ވަރަށް ބަލާލާ ޝަހޫ ހަމަ ލައިން ކައިރިއަށް މި ބޯޅަ ކުޅެލައިގެން ޕޮއިންޓެއް މި ހޯދީ. މީ ޝުއައިބު ކޯޗް މީ އިނގޭތޯ ނާޒިމާމެންގެ ތަޖުރިބާ އެއްނޫންތޯ؟ އަދި ހަމަ ވަރަށް ބަލާލާ ދެންމެ ސަމަ ފެނިގެން މިދިޔައީ ހަމަ ފަހަތު ކޯޓު ކަނަށް ވައްޓާލައިގެން ޕޮއިންޓެއް މި ހޯދީ. އަދި ނާޒިމާއަކީ ހަމަ ރާއްޖޭގަ ވޮލީގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ހަމަ ވަރަށް އެންމެ މަތީ ހަރުފަތުގަ ހަމަ ސާބިތުކޮށްލާފަވާ ހަމަ ކުޅުންތެރިއެއް. އަދި ރެޑް ބުލުން ހަމަ އިންތިޒާމްކޮށްގެންދާ ބީޗް ވޮލީ މުބާރާތް. އަދި މި ދެ ޓީމް ފުރަތަމައިނުން ހަމަ ސްޓާޓިން މެޗުގަ ވެސް ހަމަ ބައްދަލުކުރި މި ދެ ޓީމް. އަޅުން ފާހަގަކޮށްލާނަން ހަމަ ޝާނިޔާމެން ޓީމް ފުރަތަމަ މެޗުން މޮޅުވެފަ ވާކަން. އަދި މި މުބާރާތް އިންތިޒާމް ކުރެވިފަވާ ގޮތަށް ބަލާއިރުގަ މިދި ހަމަ ވިނާސް ފަޅިއަކަށް ލޫސާ ފަޅިއެއް. އެގޮތުން ހަމަ ވިނާސް ފަޅިން ފައިނަލަށް ދަތުރުކޮށްފައިވަނީ ޝާނިޔާމެން ޓީމް. ލޫސާ ފަޅިން ފައިނަލަށް ދަތުރުކޮށްފައިވަނީ ނާޒިމާމެން ޓީމް. ނަން ކޯޗް، އަޅުމެންނަށް ހަމަ ސިފަވެގެން މިދަނީ ހަމަ ރާއްޖޭގެ ވޮލީގެ ކުރިމަގު ގާތްގަނޑަކަށް ހަމަ ވަރަށް ހަމަ ޒުވާން ކުޅުންތެރިންތަކަކާ އެއްކޮށް ހަމަ ފުދޭވަރަކަށް ހަމަ ކުރީގެ ކުޅުންތެރިންތަކަކާ އެއްކޮށް ހަމަ ފެނިގެންދާ މަންޒަރު ފެނިގެން. އެހެންނަމަވެސް ހަމަ ވަކި ކުޅުމުގަ މާބޮޑު ތަފާތެއް ހަމަ ނުގެންގުޅޭ ހަމަ ކުޅުންތެރިންގެ ހުނަރު ވަރަށް ފުރިހަމަ ގޮތުގަ ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ. އާދެ، ވަރަށް ރަނގަޅު، ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް އަޅުމެންނަށް ފެނިގެން މިދަނީ. ދެން މި އަޅުމެން ވޮލީ ތެރޭގަ އުޅޭ މި އެއްވެސް މީހަކަށް އަލެއް ނުވާނެ މި ގޮޔަދޫ ކުޅުންތެރިން. އެހެންނުންތޯ؟ ވަރަށް ޅަ އުމުރުގަ މި ކުޅުންތެރިން މާލެ އައިސް އިންޓަ ސްކޫލް މުބާރާތްތައް ހަމަ ކުޅެމުން މިދަނީ. ގޮސް ހަމަ ކޮންމެ އަހަރަކުހެން އައިސް އެ އޭޖު ގުރޫޕުގެ ތަރި ހިފައިގެން މި ޓީމުތައް ގޮއްސަ ވަނީ ގޮޔަދޫ ޓީމުތައް. އަދި ހަމަ ސްކޫލް ބީޗް މުބާރާތުގައި ހަމަ މި ކުޅުންތެރިން ކުޅެފަ ވަނީ. ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މުބާރާތް، މި ގައުމީ ބޮޑު މުބާރާތް މި ކުދިން މި ކުޅެނީ އަލަށޭ. އެހެން މި ހިސާބަށް މި ކުދިން މި ދަތުރުކޮށްފަ މި އަދި ކުރިން ތި ފާހަގަކުރެއްވި އެއްވަނަ ޕެއާގެ ގޮތުގަ ފައިނަލާ ހަމަޔަށް ރީޗްވެފަ މިދީ. އެއީ ހަމަ ގައިމުވެސް ވޮލީގެ ކުރިމަގު ހަމަ ވަރަށް އުޖާލާ ކަމެއް. ހަމަ އެއާއެކު ހަމަ ބާ އަތޮޅު ހަމަ ގޮއިދޫގެ ހަމަ ރައްޔިތުންނަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ ކުރިއެރުމެއް މީ. އާދެ، އަޅުގަނޑު މި ފެންނަނީ ބާއަތޮޅު މި ނިސްބަތްވާ ޕެއާއަށް ހަމަ ސަޕޯޓު ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ އެ ރަށަށް ނިސްބަތްވާ ބޭކަނބަލުން ކޮޅެއް މި ތިއްބެވި ދުރުވެ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ ހަމަ ގައިމުވެސް މި ވޮލީ މި ކުޅުންތެރިންނާ އެއްކޮށް މުޅި ރަށު ރައްޔިތުން ވެސް ތިބިކަން ރަމްޒުކޮށްދޭ ހަމަ ހެއްކެއް. ކޮންމެ ގޮތެއް ވިޔަސް ބައެއްގެ ހަމަ މިންނަތް މަސައްކަތުން މިވަރަށް މިކުދިންނަށް ކުޅެވި މިވަރަށް ތައްޔާރުވެވި ކޮންމެ އަހަރަކު މާލޭ އިންޓަ ސްކޫލް މުބާރާތަށް އައިސް އޭޖް ގުރޫޕުން ޗެމްޕިއަންކަން ހިފައިގެން ދާނީ ހަމަ ގައިމުވެސް ސްކޫލާ އެކުދިންގެ ހަމަ ސްޕޯޓްސް ސުޕަވައިޒަރާ ޕްލަސް ހުރިހާ ޕޭރެންޓުންގެ ހަމަ ވަރަށް ބުރަ މަސައްކަތެކޭ އަޅުގަނޑު ދަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވޮލީގެ ފެމިލީގެ ފަރާތުން ހަމަ އެ ހުރިހާ ބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ހަމަ ޝުކުރާ މުބާރަކްބާދީ އަރިސްކުރަން. އަދި ހަމަ ބާއަތޮޅު ހަމަ ގޮއިދޫ ޓީމަކީ ކޮންމެ އުމުރުފުރައެއްގަވެސް ރާއްޖޭގަ ކޮންމެ މުބާރާތެއްގަވެސް ވަރަށް ރަނގަޅު ވަނަތަކެއް ހޯދާފަވާ ޓީމްތަކެއްކަން ހަމަ ދެންމެ ނާނު ކޯޗު ހަމަ ފާހަގަކުރި. އެގޮތުން ހަމަ ބަލާއިރު ހަމަ ކުޅުންތެރިންގެ ހުނަރަށްވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ކުރިއެރުންތަކެއް އައިސް ވާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، ފުރަތަމަ ސެޓް ކާމިޔާބު މި ކުރީ ނާޒިމާމެންގެ ޕެއާ. އަދި ބޮޑަށް ހަމަ އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ ބޮޑަށް ހަމަ ތަޖުރިބާގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހަމަ ނާޒިމާމެން ޓީމް ހިފަމުން ދާކަން. ފުރަތަމަ މެޗު ކުޅެ މިހާ ޒުވާން ދެ ކުޅުންތެރިން އަތުން ބަލިވެފަވާތީ އެއީ ހަމަ ގައިމުވެސް ނާޒިމާމެންނަށް ޕްރެޝަރަކަށް ވެސް ވާނެ. އެހެންވީމަ އެ ފައިނަލް މެޗުގަ އެކަން ތަކުރާރު ވާކަން ހަމަ ޔަގީނުން ވެސް ނޭދޭނެ. ހަމަ ސީނިއާ ހުރިހާ ލެވެލްއެއްގަ ކުޅެފަވާ ކުޅުންތެރިއެއް ނާޒިމާއަކީ. އަދި ޝަހުމާއަކީ ވެސް ހަމަ ވަރަށް ގިނަ މުބާރާތްތައް ހަމަ ސީނިއާ ލެވެލްގަ ކުޅެފަވާ ކުޅުންތެރިއެއް. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ނަގާނެ އަޅުމެން ގަބޫލު ކުރާނެ މި ފައިނަލް މެޗް. އަދި އަޅުން ފާހަގަކޮށްލަން ރެޑް ބުލުން މިއަހަރުގަ ހަމަ ކިސްތަ ފެރީ މުބާރާތް ފެބްރުއަރީ މަހުގަ ރެޑް ބުލް ބީޗް ވޮލީ ޓޯނަމަންޓުގެ އަންހެން ބައިގެ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓަށް މިހާރު ދެ ޓީމު ކުޅުންތެރިން މިތިބީ ކޯޓަށް އަރާ. ފުރަތަމަ ސެޓު އަދި މި ސެޓަށް ކުރިމަތިލާއިރުގަ ކިހާ ވަރެއްގެ ކުޅުމުގެ ވައްޓަފާޅިއަށް ބަދަލުތަކެއް އައިސްދާނެ ކަމަށް ދެކެންތޯ ނާނު ކޯޗް؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ މިދިޔަ ސެޓަށްވުރެ ހަމަ ރަނގަޅު ކުޅުމެއް އަޅުގަނޑުމެން މި ޒުވާން ދެ ކުޅުންތެރިންގެ ފަރާތުން ފެންނާނެ. ދެވަނަ ސެޓުގެ ހަމަ ފުރަތަމަ ސްޓާޓިން ޕޮއިންޓު މި ނެގީ އަދި ޝާނިޔާމެން ޓީމް. ޝާނިޔާމެން ޓީމު. އަދި ވަރަށް ރަނގަޅު ދެންމެ ޝާނިޔާ މަސައްކަތް. 1-1 މިހާރު ސްކޯއަކީ. ވަރަށް ރަނގަޅު ތާކަށް ދެންމެސް ބޯޅަ ކުޅެލަން އުޅުނީ ނަމަވެސް، ހަމަ ކުޑަކުޑަ ތަންކޮޅެއް އައުޓަށް ގޮސްގެން ނާޒިމާމެން މިހާރު 2-3 މިހާރު ސްކޯއަކީ. ޝަހުމާ ކުރި ސަރވިސް ނެޓަށް ގޮސްގެން. އަދި ރުދޭނާގެ ސަރވިސް. އެތެރެ މިފަހަރު. 3-3 މިހާރު ސްކޯއަކީ. މިހާ ހިސާބުން ދެވަނަ ސެޓުގަ މިހާ ހިސާބުން މިއޮތީ ރުދޭނާމެން ޓީމުން ލީޑުކޮށްފަ 4-3 މިހާރު ސްކޯއަކީ. ސައިޑް ޗޭންޖް. އަދި ކޮންމެސް ވަރެއްގެ ހަމަ ބަދަލެއް އަޅުމެންނަށް ހަމަ ކުޅުމުގަ ވެސް ހަމަ ފާހަގަވެގެން އެބަދޭ. މަޑުމަޑުން ހަމަ ޝާނިޔާމެން ޓީމް ހަމަ ކުރިއެރުންތަކެއް ހޯދަމުން އަންނަތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ރަން ކޯޗް، ފަހަރުގަ ވެދާނެތަ ހަމަ ކުޅުންތެރިން ހަމަ ކޮންމެސް ވަރެއްގެ ވަގުތުކޮޅެއް ހަމަ ކޯޓް ތެރެއަށް ހޭނިލާ ހަމަ އެކަމަށް ބޭނުން ވާ ކަމަށް؟ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ކޮންމެ ގޮތެއް ވިޔަސް މީ ތަފާތު މެޗެއް. އެހެން ނޫންތޯ؟ ގުރޫޕް މެޗްތަކާ ހަމަ ވަރަށް ބޮޑަށް ތަފާތު ވާނެ. ފައިނަލް މެޗު މި ހަމަ ބޮޑު މުބާރާތެއްގެ ފައިނަލް މެޗު ވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް މި ދެ ކުޅުންތެރިންގެ ހަމަ އެކަން އިންނާނެ. އެ ތަފާތު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދެވަނަ ސެޓުގަ މިހާ ހިސާބުން. އަދިވެސް ދެ ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް ވާހަކަ ދައްކާލާނަމަ، މިއަށްވުރެން ވެސް ރަނގަޅަށް މި ކުޅުންތެރިން ކުޅޭނެ. ވެދާނެ ކަންނޭ ހަމަ ފައިނަލް މެޗީމަ އެ ޕްރެޝާ އިންނާނެ. ހަމަ ކުޅުންތެރިންނަށް ބަލާއިރު ވަރަށް ޒުވާން ދެ ކުޅުންތެރިން ހަމަ މި ދެ ކުޅުންތެރިންނަކީ ވެސް. އަނެއްކާވެސް ޕޮއިންޓެއް، 7-4ކުން މިހާރު ލީޑު މި ކުރަނީ. ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ތަޖުރިބާ މަދު، މިކަހަލަ މުބާރާތެއްގަ ތަޖުރިބާ މަދު ދެ ކުޅުންތެރިން. މި ކުޅުންތެރިންނަށް ހަމަ މިކަހަލަ ފުރުސަތުތައް ހަމަ ގިނައިން ލިބުނު ވަރަކަށް ހަމަ މި ކުޅުންތެރިންގެ ފަރާތުން ހަމަ ތަފާތު ހަމަ އިތުރު މޮޅު ކުޅުމެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަދި ޝާނިޔާމެން ޓީމް މިހާރު 7، އަދި ނާޒިމާމެން 4. އަދި ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ޝާނިޔާމެން ޓީމް ކުޑަކޮށް ވާހަކަ ދައްކާލާނެ ކަމަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ތަފާތެއް ފެނިގެން ދާނެހެން. އެހެނަސް ހަމަ ވަރަށް އާ ކުޅުންތެރިން ވެސް ރާނު ކޯޗް ފާހަގަކުރިހެން ވަރަށް އާ ދެ ކުޅުންތެރިން ހަމަ ކޮންމެސް ވަރެއްގެ ހަމަ ޕްރެޝާ ހެންޑްލް ކުރަން ތަންކޮޅެއް ދަތިވެގެން އުޅޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު ފެނިގެން މިދަނީ. ހަމަގައިމުވެސް އެހާ ފަސޭހައެއްކޮށް ނާޒިމާމެންނަކަށް މި އިދިކޮޅު ޓީމުގެ ކޯޓަކަށް ބޯޅައެއް ވައްޓައެއް ނުލެވޭ. އެ ކުދިން އަތުން ބޭރަށް ކޮންމެސް ގޮތަކުން އަމިއްލަ މިސްޓޭކެއް ވެގެން މި ޕޮއިންޓު ގެއްލެމުން މިދަނީ. ހަމަ ވަރަށް ބަލާލާ ނާޒިމާމެން ވައްޓާލަން އަދި ޝަހުމާވެސް ވައްޓާލަން އުޅެ ގިނަ ބޯޅަތައް ހަމަ މި ކުދިން ނަގަމުން މިދަނީ. އަދިވެސް ހަމަ ޝާނިޔާމެން ޓީމް ހަމަ ލީޑް ކުރަމުން މިދަނީ 8-6. އަދި ވަރަށް ރަނގަޅު ދެންމެ ހަމަ. ދޭނަ ވަރަށް ބަލާލާފަ ހަމަ ނެގި ބޯޅައެއް. ވަރަށް ބަލާލާ ނާޒިމާ ކުރީ ކޯޓަށް ބޯޅަ ކުޅެލައިގެން ޕޮއިންޓެއް މި ހޯދީ. އަދި ރެޑް ބުލުން އިންތިޒާމް ކުރާ މުބާރާތްތަކަށް ބަލާއިރު އަންނަ އަހަރު އަދި ކެޗް ދަ ފެރީ މުބާރާތް ފެބްރުއަރީ މަހު ތެރޭގަ ބޭއްވިގެން ދާނެ. ހަމަ އެގޮތަށް ބަލާއިރު ނޭމާ ފަހެއްވެސް ހަމަ ފެބްރުއަރީ މަސް ތެރޭގަ ފެށިގެން ދާނެ. އަދި ނޭމާ ފަހަކީ އަދި ރާއްޖޭގެ 13 ސަރަހައްދެއްގަ ބީޗް މުބާރާތްތަކެއް ކުރިއަށް ގެންދެވޭނެ. އެގޮތުން ހަމަ މާލޭގަ ވެސް ހަމަ ކުރިއަށް ގެންދާނެ މުބާރާތެއް. އެގޮތުން ހަމަ 13 ސަރަހައްދަކުން ޗެމްޕިއަނުން މާލެ އައިސް މާލޭގަ ތިބި ޓީމްތަކާ އެއްކޮށް ހަމަ ކުޅެގެން އެއްވަނައަށް ދާ ޓީމަކަށް ބްރެޒިލަށް ދާން ޗާންސް ފަހިވެގެން ދާނެ ރެޑް ބުލުން. އަދި މީ ވަރަށް ހާއްސަ މުބާރާތެއް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުމެންނަށް މިއަންނަ އަހަރު ފެނިގެން ދާނެ މުބާރާތެއް ގޮތުގަ ސިފަކޮށްލެވެނީ މި. އަދި ވަރަށް މަސައްކަތުން ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ނަގައިގެން 9-10، 9-11 މިހާރު ސްކޯއަކީ. ނާޒިމާ ބަލާލާ ފަހަތު ކޯޓަށް ކުޅެލި ބޯޅަޔަކުން އަނެއްކާވެސް މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ދެތިން ޕޮއިންޓެއް ނާޒިމާގެ ތަޖުރިބާއާ އެއްކޮށް ވަރަށް ރަނގަޅަށް ތަންތަނަށް ސަރވިސް ކޮށްލައިގެން ޕޮއިންޓު ކޮޅެއް ހޯދާ މިހާރު ލީޑް ނަގާފަ މިއޮތީ ނާޒިމާމެން ޕެއާއިން. ޝަހުމާގެ ސަރވިސް. ދެން ވަރަށް މަސައްކަތްކޮށްފި ނަމަވެސް، ވަރަށް ރަނގަޅު، ވަރަށް ކޮލިޓީ ސަރވިހެއް. އަދި މަސައްކަތު ރޭޓު ވަރަށް ރަނގަޅު ހަމަ ޝާނިޔާމެން ޓީމް. އާދެ، އުމުރު ގޮތަށް ބަލާއިރު 19 އަހަރުން ދަށުގެ ދެ ކުޅުންތެރިން މިވަރުގެ ފައިނަލެއްގަ ވާދަކުރުމަކީ ހަމަ ގައިމުވެސް ރާއްޖޭގެ ވޮލީގެ ކުރިމަގަށް ވަރަށް ބޮޑު ހަމަ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމެއް. ދެ ސެޓު، މި މެޗުގެ ދެ ސެޓު މި ހިސާބަށް ގޮއްސަވާއިރު، ފަސޭހަކޮށްނެއް ނޫން ހަމަ ޕޮއިންޓު ލިބެމުން މި ދަނީކީ. ނާޒިމާމެންނަށް ވެސް ހަމަ އެހާ ފަސޭހައެއްކޮށް ނޫން، ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ދެކޮޅުން ވެސް ކުޅެމުން ގޮސް ޕޮއިންޓް ލިބެމުން މި ދަނީ. ތަޖުރިބާގެ ގޮތުން ބަލާއިރު ތަންކޮޅެއް ޒުވާން ދެ ކުޅުންތެރިން އެކުދިންގެ އަމިއްލަ މިސްޓޭކުން ގިނަ ޕޮއިންޓްތައް ނާޒިމާމެން ޓީމަށް ލިބިފަ މި ވަނީ. އާދެ، 16 އަހަރުން ދަށުގެ ދެ ކުޅުންތެރިން. މި ދެ ކުޅުންތެރިން ހަމަ ވަރަށް ހަގު އުމުރުފުރައެއްގެ ދެ ކުޅުންތެރިން، މި ދެ ކުޅުންތެރިންނަކީ ސްނާން ކޯޗް. އާދެ، އަޅުގަނޑުމެން ހަމަ އެކަން ދެއްތޯ މި ފާހަގަ ކުރަނީ. އަޅުގަނޑުމެންނަށް މީ ހަމަ އަތޮޅުތެރޭ ރަށަކަށް ނިސްބަތްވާ ހަމަ މިހާ ޒުވާން އުމުރުގެ ކުޅުންތެރިންތަކެއް އައިސް މިކަހަލަ ބޮޑު މުބާރާތެއްގަ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ސީނިއާ ދެ ކުޅުންތެރިންނާ އެއްކޮށް ފައިނަލް މެޗެއްގަ ބައްދަލު ކުރާ ކުރުމަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ވޮލީއަށް ހާއްސަކޮށް މި ބީޗް ވޮލީ މުބާރާތަށް ލިބިގެންދާ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އާދެ، މިހާރު ސްކޯއަކީ ނާޒިމާމެން ޓީމް 16، އަދި ޝާނިމެން ޓީމް 9. އަދި ހަމަ އަންނަ އަހަރުވެސް ބީޗް ވޮލީ ރެޑް ބުލް މި މުބާރާތް ހަމަ ކުރިއަށް ދާނެ. އަންނަ ހަބަރު ލިބިފައިވާ ގޮތުގަ ރާއްޖޭގެ ހަތަރު ސަރަހައްދެއްގަ މި މުބާރާތް ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ރެޑް ބުލްއުން އަންނަ އަހަރު. އަދި ބޮޑަށް ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތައް މީގެ ތެރޭގަ ބައިވެރިކުރުމުގެ ނިޔަތުގަ ބޮޑަށް ހަމަ ރެޑް ބުލުން އިންތިޒާމް ކޮށްގެން ރާވާ ގޮތަށް ހަމަޖެހިފަ މިވަނީ. އަދި މި އަތޮޅު ތެރެއަށް ނިސްބަތްވާ ހަމަ ގިނަ ކުޅުންތެރިންތަކަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހަމަ ހިތްހަމަޖެހުމެއް. އަދި ނޭމާ މުބާރާތް 13 ސަރަހައްދެއްގަ 13 ކޮލިފިކޭޝަނެއް ދާނެ ކުރިއަށް. މާނައަކީ 13 މުބާރާތެއް ރާއްޖޭގެ 13 ސަރަހައްދެއްގަ ކުރިއަށް ދާނެ އަންނަ އަހަރު. މި ޝޮއިބް ކޯޗް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އަދި އަތޮޅު ތެރޭގަ ބީޗް ވޮލީގެ މިކަހަލަ ބޮޑު މުބާރާތެއް ވޭތުވެދިޔަ ތަނުގަ ބާއްވާފަ ވާހެން. އެހެންވީމަ މިވެސް އަނެއްކާވެސް އަޅުމެން ވޮލީއަށް ހާއްސަކޮށް ބީޗް ވޮލީއަށް އަޅުމެން އަތޮޅު ތެރޭގަ ތިބި މިކަމަށް އިންޓްރެސްޓް ވާ އަދި ހުނަރުވެރި ކުޅުންތެރިންނަށް ހަމަ ލިބޭނެ ވަރަށް އުފާވެރި ހަބަރެކޭ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ ރެޑް ބުލްއަށް މިފަދަ ފުރުސަތުތައް އަޅުގަނޑުމެން ވޮލީއަށް ހާއްސަކޮށް ފަހި ކޮށްދެއްވާތީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފަރާތުން ހަމަ ޝުކުރުވެރިވަން. އަދި ހަމަ ރެޑް ބުލުން އެކޮށްދެއްވާ ކަންތައްތައް އަޅުމެން ހަމަ ވޮލީގެ އާއިލާއިން ވަރަށް ބޮޑަށް ފާހަގަކޮށް ހަމަ ރެޑް ބުލްގެ ހުރިހާ ހަމަ މެނޭޖްމަންޓަށް އަޅުމެން ހަމަ ޝުކުރު އަދާކުރަން. ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ހަމަ ހުސް ތަނަށް ބަލާ ކަނަށް ބޯޅަ ކުޅެލައިގެން ޕޮއިންޓެއް ހޯދާ މިވަނީ. 13-19 ލީޑު ކުރަމުން މިދަނީ އަދިވެސް ނާޒިމާމެންގެ ޕެއާ. ވަރަށް ރަނގަޅު. އަނެއްކާވެސް ވަރަށް ރަނގަޅު ޕޮއިންޓެއް މި ހޯދީ. އަދި ޝަހުމާ ފަރާތުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ވަރުބަލި ކަން ފެނިގެން އެބަ ދޭހެން. އެކަން އެކުދިންނަށް އެނގި ހަމަ ސީދާ ޝަހުމާއަށް ސަރވިސް ކުރަމުން ދާތަން މި ފެންނަނީ. ކައިރި ކައިރީގަ ވަރަށް ރަނގަޅު ދެ ޕޮއިންޓް ހޯދައިގެން ސްކޯ 4 ޕޮއިންޓަށް ކައިރިކޮށްފަ މިވަނީ. އަދި ހަމަ ފުދޭވަރެއްގެ ހަމަ ރަނގަޅު ހަމަ ޕޮއިންޓްތަކެއް އަޅުމެން ފެނިގެން މިދިޔައީ ހަމަ ޝާނިޔާމެން ޓީމުން ނެގިތަން. އަދި 3 ޕޮއިންޓަށް ލީޑް ހަނި މިކުރީ. އަދި ޝާނިޔާ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މިދަނީ ހަމަ ސަރވިސްތައް ކުރަމުން. ވަރަށް ބޮޑު ލީޑެއް ގޮވާ 1 ޕޮއިންޓަށް މި ކައިރިކުރީ. ވަރަށް ހަމަޖެހިލައިގެން ހަމަ ސަރވިސް ކުރަމުން ދާތަން މި ފެންނަނީ. އަދި ހަމަ ކުޅުންތެރިން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތް އެބަ ކުރޭ. ދެންވެސް ވަރަށް ރަނގަޅު ދެންމެ ޝާނިޔާގެ. އާދެ، ވަރަށް ރަނގަޅު ދެންމެ. އާދެ، އެއްވަރު މިކުރީ 19-19. ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ކުޅެމުން ދާތަން އަޅުގަނޑަށް މިހާރު މި ފެންނަނީ. ހަމަ ވަރަށް ރަނގަޅު. މީ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ހިތްވަރެއް އިނގޭތޯ މި ކުދިންނަށް ލިބޭނެ. އާދެ، ހަމަ އެންމެ ފަހުން ނާޒިމާ މި ހަމަ ޕްރެޝަރަށް މި ދުއްވާލީ އިނގޭތޯ. އާދެ، ހަމަ ސެޓުގެ 19ގަ ހަމަ ބާއްވާފަ. ފަހަތުން ހަމަ އެރިގޮތަށް އަރާ ހަމަ ސެޓް މި ހޯދީ. އަދި ހަމަ ވަރަށް ތަފާތު މަންޒަރެއް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ. އަދި ގިނަ ބަޔަކު ހަމަ ގަބޫލު ކުރާނެ ގޮތުގަ ހަމަ ނާޒިމާމެން ހަމަ ސީދާ ދެ ސެޓުން ގެންދާނެ ކަހަލަ ގޮތަކަށް ހަމަ ޕޮއިންޓްތައް ވެސް ހަމަ ދިޔައީ. އަދި ފުރަތަމަ ސެޓު ވެސް ތަންކޮޅެއް ދަށްކޮށް ގޮސް ދެވަނަ ސެޓު ހަމަ ފަށައިގެން ވެސް ހަމަ ނާޒިމާމެން ލީޑު ކުރަމުން ގޮސް ހަމަ 19އާ ހިސާބަށް ލީޑުކޮށްފަ އިންދާ ފަހަތުން އަރާ 7ކަށް 8ކަށް ޕޮއިންޓު ނަގައިގެން އެއްވަރުކޮށް ހަމަ އެއްވެސް ވަރަކަށް ދޫދިނުމެއް ނެތި ސެޓު 21 ޕޮއިންޓް ހޯދައިގެން ނިންމައިގެން މި ޓައި ބްރޭކް ސެޓަށް މި ދިޔައީ ނޫންތޯ؟ އާދެ. އާދެ، ކުޅުންތެރިންގެ ލެވެލް ވަރަށް ރަނގަޅަށް ހަމަ އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. އަދި ދެން އިންނާނެ ޓައި ބްރޭކް ސެޓު. އަދި މި ސެޓު މޮޅުވާ ބަޔަކަށް ޗެމްޕިއަންކަން ލިބޭނެ. މިއަކީ ހަމަ ވަރަށް މުހިއްމު ސެޓަކަށް ދެ ޓީމަށް ވެސް ވެގެން ދާނެ. އަދި ސަރވިސް މިކުރަނީ ޝާނިޔާމެންގެ ޓީމް ޝާނިޔާ. އަދި ނާޒިމާ ވަރަށް ބަލާލާފަ ދެންމެ ހަމަ މި ވައްޓާލީ. އަދި 2 ޕޮއިންޓް މިހާރު ލީޑުގަ ނާޒިމާމެން ޓީމް. އަދި ވަރަށް ރަނގަޅު ދެންމެ. ރުދޭނާ ވަރަށް ބަލާލާފަ ހަމަ އެޓޭކް ކޮށްލި ތަން ފެނިގެން މިދިޔައީ. އަދި ވަރަށް ރަނގަޅު ދެންމެ ހަމަ ވަރަށް އުނދަގޫ ބޯޅައެއް ހަމަ މި ނެގީ. އަދި ވަރަށް ބަލާލާ ދެންމެ ހަމަ. މަސައްކަތު ރޭޓް ހަމަ ވަރަށް ރަނގަޅު ހަމަ. މި ކޯޓަށް ހަމަ ގައިމުވެސް ބޯޅަ ފެނުޖެހުނަކަ ނުދޭ މި ދެ ކުޅުންތެރިންނެއް. 2-2 މިހާރު ސްކޯއަކީ ޓައި ބްރޭކް ވަރަށް ބަލާ ހަމަ ނާޒިމާ ބޯ މަތިން ކަހަލަ ގޮތަށް ކުޑަފަޅިއަށް މަޑުމަޑުން އަނބުރާލި ތަން ފެނިގެން މިދިޔައީ. އަދި މިހާރު ސްކޯއަކީ ނާޒިމާމެން ޓީމް 3. އަދި ޝާނިޔާމެން ޓީމް 2. އާދެ، ދެ ޓީމް އެއްވަރު މިހާރު 3-3. ވަރަށް އެއްވަރުކޮށް މިދަނީ ޓައި ބްރޭކް ސެޓު. އާދެ، ގޮއިދޫއަށް ނިސްބަތްވާ ދެ ކުޅުންތެރިންނަށް ހަމަ ވަރަށް ސަޕޯޓާ އެއްކޮށް ކުޅެމުން މިދަނީ. އާދެ، މަސައްކަތު ރޭޓަށް ބަލާއިރު ހަމަ ދެ ކުޅުންތެރިން ފަރާތުން ހަމަ ރަނގަޅު ހަމަ ކުޅުމެއް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ނާޒިމާގެ ތަފާތު ކޮންމެސް ވަރަކަށް ފެންނަމުން މިދަނީ މި ސެޓުގަ. ހަމަ ވަރަށް ބަލާލާ ކުރީ ޓޭޕަށް ގިނަ ބޯޅަތައް ކުރީ ކޯޓަށް ކުޅެމުން ދާތަން ފެންނަނީ. އާދެ، ޝާނިޔާގެ ސަރވިސް ވަރަށް ރަނގަޅު ހަމަ. މިހިސާބުން ލީޑު މިނެގީ ޝާނިޔާމެންގެ ޕެއާ. އަދި ބޮޑަށް ހަމަ ޝަހުމާއަށް ހަމަ ފޯކަސް ކުރާތަން ފެނިގެން މިދަނީ ސަރވިސް ވެސް. އާދެ، 7-7 އެއްވަރު މިހާރު. އަދި ވަރަށް އެއްވަރުކޮށް މި ދަނީ މި ސެޓް. ވަރަށް ރަނގަޅު ތާކަށް ކުޅެން އުޅެ ނަމަވެސް ހަމަ ކުޑަ ތަންކޮޅެއް ބޭރަށް މި ދިޔައީ. އާދެ، ޝަހުމާގެ ސަރވިސް ކާމިޔާބު މި ކުރީ. މިހާރު ސްކޯއަކީ 10 އަދި 7. އަދި ޓައިމް އައުޓެއް ޝާނިޔާމެންގެ ޓީމު. އަދި އަޅުގަނޑު ދެ ފަހަރު ހަމަ ފާހަގަކޮށްލާނަން. އަދި ނޭމާ 5. އަދި މީ ހަމަ ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތަކުގަ ރެޑް ބުލް ފަރާތުން ބޭއްވިގެންދާނެ އެންމެ ބޮޑު އެއް މުބާރާތް މިއަންނަ އަހަރު ފެށިގެންދާނެ. އަދި 13 ސަރަހައްދެއްގެ 13 މުބާރާތެއް ގޮތުގަ މި މުބާރާތްތައް ކުޅެވިގެންދާނެ. ދޯ ހަމަ 13 ޗެމްޕިއަނު ހަމަ މާލެ އައިސް ހަމަ މާލޭގަ އަނެއްކާ ހަމަ މި ކޮޅުގަ މުބާރާތު ޗެމްޕިއަނުންނާ އެއްކޮށް އިތުރު މުބާރާތެއް ކުޅެވި އެތަނުން ޗެމްޕިއަންކަން ދާ ޓީމެއް ބްރެޒިލަށް ރެޑް ބުލް ފަރާތުން ފޮނުވާނެ. އާދެ، ވަރަށް ރަނގަޅު ދެންމެ ހަމަ. ރަން ކޯޗް ހަމަ ފުދޭވަރަކަށް ހަމަ ރަނގަޅަށް ހަމަ ކުޅުންތެރިން އިނގިގެން ރަނގަޅު ތަނަށް ހަމަ ބޯޅަ ލާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، ހަމަ ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ހަމަ ކުޅެލާތަން ހަމަ ބައެއްފަހަރު ފެނިގެން މި ހަމަ މި ދެ ޕޮއިންޓަކީ ވެސް ހަމަ އެ ދެ ކުޅުންތެރިންގެ ހަމަ ވިސްނުން ބޭނުންކޮށްގެން ހަމަ ވަރަށް ރަނގަޅަށް ނެގި ދެ ޕޮއިންޓު. އަދި ރާއްޖޭގެ އަތޮޅަކަށް ނިސްބަތްވާ، ރަށަކަށް ނިސްބަތްވާ ޕެއާއެއް މާލޭގެ ފައިނަލް މެޗެއްގަ ވާދަކުރުމަކީ އަތޮޅު ތެރެއަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ވަރަށް، ވަރަށް ރަނގަޅު ހަމަ، ވަރަށް ރަނގަޅު ކުޅުމެއް އަޅުގަނޑަށް މި ފެންނަނީ މި ދެ ކުދިންގެ ފަރާތުން ވެސް. ހަމަ ވަރަށް އުނދަގުލުން ނާޒިމާމެން ޕޮއިންޓް ހޯދާތަން މި ފެންނަނީ. އަދި ވަރަށް ރަނގަޅު ދެންމެ ޝާނިޔާ. އާދެ، ގޭމް ބޯލް. އާދެ، އަންހެން ބައިގެ ޗެމްޕިއަންކަން ނާޒިމާމެން ޕެއާ މި ހޯދީ. ވަރަށް ވާދަވެރި ހަމަ ކުޅުމެއް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ނަން ކޯޗް ޖުމްލަ ގޮތެއް ކޮން ގޮތަކަށްތޯ ފާހަގަކޮށްލާނީ؟ އަޅުގަނޑު ހަމަ ދަންނަވާނެ މި ކުޅުންތެރިން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެގެންނޭ މި މެޗުން ބަލިވިޔަސް މި ބަލިވީ. ހަމަ ވަރަށް ތަފާތު، ހަމަ ވަރަށް މޮޅު ކުޅުމެއް ދެ ކުޅުންތެރިންގެ ފަރާތުން، ވަރަށް ޒުވާން ދެ ކުޅުންތެރިން ހަމަ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ރަނގަޅޭ ދެ ކުޅުންތެރިންގެ މަސައްކަތް ޓައި ބްރޭކަށް މިފަދަ މިހާ ސީނިއާ ޕެއާއަކާ އެއްކޮށް ކުޅެ މިކުދިން ބަލިވުން މީކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. ތަޖުރިބާގެ ގޮތުން ވެސް އުމުރުގެ ގޮތުން ވެސް ވަރަށް ތަފާތު. ވަރަށް ތަފާތު ދެ ޓީމެއް. މި ކުޅުނީ އެހެންނޫންތޯ؟ އެހެންވީމަ ހަމަ ބޮޑު ކުރިއެރުމެއް މިކުދިން މި ހިސާބަށް އައިސް އަދި ނާޒިމާމެން އަތުން ސެޓެއް ގެނެސް ޓައި ބްރޭކަށް ގޮސް ޓައި ބްރޭކް ސެޓް ވެސް ހަމަ ވަރަށް ކުޑަ ފަރަގަކުން މި ބަލިވެގެން މިދިޔަ. އެހެންވެ މީ ހަމަ ވޮލީގެ ކުރިމަގަށް ހަމަ ރަނގަޅު ފާލެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި އަޅުމެން ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ފިރިހެން ބައިގެ ފައިނަލް. އަދި މުހައްމަދު އަލީ އަދި އަހުމަދު މުހައްމަދުގެ ޕެއާއާ އިބްރާހިމް ފަލާ އަދި އިބްރާހިމް އާދިލްގެ މެޗާ އެއްކޮށް ކުޑަ އިރުކޮޅެއް ތެރޭގަ ހަމަ ބެލުންތެރިންނާ ބައްދަލުކޮށްލާނަން.